ယောဂီတွေကိုတရားကိုအာရုံပြုပါညာခန္ဓာကိုစိုက်ထားပါကြားနေပါလိမ့်မယ်အတန်လာတဲ့နေရာအာယုံစိုက်เสียမလို့ကိုယ်ခန္ဓာကိုအာယုံစိုက်ထားကိုယ်ကကိုယ်ခန္ဓာကိုကိုယ်တတိထားနေရပါပြီအတန်တော့သူ့အတူကြားနေပါလိမ့်မယ်ရအထုတ်တဲ့နေရာမှာအရေးကြီးတာတကုသိုလ်စိတ်ဖြစ်ဖို့ပါတရားစိတ်ကုသိုလ်စိတ်ဖြစ်ဖို့အရေးကြီးပါတယ်ကုသိုလ်စိတ်ဆိုရင်အပြစ်ကင်းတဲ့ချမ်းသာတဲ့အကျိုးကိုပေးတယ်အဲ့တော့တရားအထုတ်တဲ့ယောဂီရဲ့စိတ်ကအေးအေးချမ်းချမ်းရှိရမယ်တင်းတင်းကြပ်ကြပ်ကြီးမဖြစ်ရဘူးကိုယ်ရောစိတ်ရောတက်တောင့်တတဖြစ်ရမယ်စိတ်ဝင်စားမှုလည်းရှိရမယ်ယူယူတာတာတည်ခြင်းစိတ်တော့ရှိရမယ်လောဘတကြီးလောဘတကြီးတည်ခြင်းတာမျိုးမဖြစ်ရဘူးအာယုန်ရတော့ရှိပြီးသားပါပဲ။ဒွါရ6ပါးမှာအာယုန်6ပါးအမြဲတမ်းသူ့အလုပ်သူ့လုပ်ဖြစ်နေတာ။အာထောကမှာစိတ်ကိုအာထောကမှာစိတ်ဘက်ကနေပြီးအာထောကမှာတတိယအောင်ကြိုးစားမယ်။အယူမအောင်ကြိုးစားမယ်။အယူစအတဘောထားမှန်ဖို့ကြိုးစားမယ်။ဒါဒီရှိဖို့ကြိုးစားမှာဒါစိတ်ဘက်ကကြိုးစားရမှာအာယုဘက်ကဘာမှတော့လှုပ်ရှားမလို့ဖြစ်ချင်တာဖြစ်ပါစေဆိုတဲ့စိတ်ထားပစ္စုပန်မှာဖြစ်တာမှန်သမျှအတိတ်ကအကျိုးပေးလေပဲဖြစ်ချင်တာဖြစ်ပါစေအရေးကြီးတာအယူဆမှန်ဖို့ပဲဖြစ်နေတာဘာလဲဖြစ်နေတာတဘာဝတရားတွေတေယတဘောတရားတဘောတရားဓမ္မမဟုတ်ရင်အရှုခံအာယုတိစရာလို့နားလည်ထားအာယုံပိုင်းနဲ့စိတ်ပိုင်းဒီနှမျိုးတော့သဘောပေါက်ထားရမယ်ရိုးရိုးပြောရင်တော့တိစရာနဲ့တိတာနဲ့တိစရာနဲ့တိတာနဲ့အာယုဆိုတာအတိခံတဲ့သဘောအာယုလို့ပြောတယ်တိတတဲ့သဘောကိုစိတ်လို့ခေါ်တယ်အတိခံတဲ့သဘောနဲ့တိနေတဲ့သဘောတဘာဝချင်းမတူပါဘူးအာထုခါစမှာတော့လုံးနေမှာပေါ့အာထုရင်အာထုရင်နဲ့တဖြည်းဖြည်းတိစရာနဲ့တိတာနဲ့တဖြည်းဖြည်းကွဲလာပါလိမ့်မယ်ဆိုင်မရှိရဘူးထိမ်းမရှိရဘူးလုံမရှိရဘူးချုံမရှိရဘူးဆိုတာအားရအများကြီးတုံးဖို့မလိုဘူးလို့ပြောတာတည်နေရောပဲတည်ယုံတည်ယုံလေးပဲနေပါတကယ်ကြိုးစားမှာစိုက်ဖို့ကြိုးစားမှာမဟုတ်ဘူးတတိဆွဲမြဲဖို့ကြိုးစားရတယ်။တတိမပြောင်းအောင်ကြိုးစားရတယ်။အတိမပြောင်းအောင်ကြိုးစားရတယ်။အတိမပြောင်းအာယုံလည်းမပြောင်းတော့ဘူး။ကိုအားစိုက်ကိုအားစိုက်တော့ကိုတတိထားပါ။
หลุดได้พอวิโตยไปมามาเลยมั้ยเนเน่เนี่ยมันไม่ตาอูไอ้กูก็โฉ่มาติดตะลาไม่ติดกูล่ะติดတော့ติดมาဖြစ်มั้ยติดตะตาลงอาจีเนี่ยไม่ติดไปนี่เลยมั้ยติดพอเลยชูซาเลยตะตะตาตาเลยเสียมั้ยอีซิซิเลยเสียมั้ยเย็นๆชันๆเสียมั้ยผิดฉินน่ะสิมะนี่ไปဆိုอยู่สิไม่เย็นชันတော့อู ကောင်းချင်တာရချင်တာလိုချင်တာဖြစ်ချင်တာဒါတွေများနေစိတ်မငြိမ်းချပါဘူးရချင်တယ်လို့ပဲရဖြစ်ချင်တယ်လို့ဖြစ်အရေးကြီးတာလုပ်နေဖို့ပဲကိုလုပ်တာမှန်တယ်လားမှန်တယ်လားဒါအပူအရေးကြီးပါစိတ်ကတိနေတယ်လားမတိနေဘူးလားဒါပဲပူအရေးကြီးပါ ကိုဖြစ်ချင်တယ်လို့ဖြစ်အောင်လိုက်လုပ်နေတာလောဘဖြစ်နေပြီ။ကိုဖြစ်ချင်တယ်လို့မဖြစ်တဲ့အခါမဖြစ်ချင်တဲ့ဟာတွေပေါ်လာရင်လည်းပြောက်အောင်လုပ်နေတာဒေါသဖြစ်နေပြီ။အမှန်တိုင်းမသိဘူးဖြစ်နေတာဖြစ်တဲ့အတိုင်းမသိဘူးဆိုရင်လည်းဒါမောဟဖြစ်နေပြီ။ဒီဆုံးနေလွတ်မှာတည်နေတာလွတ်သွားတာပဲ။ ပူရာအိုက်တာကိုအနောက်ဆက်လို့မယူပါနဲ့မကောင်းလို့လည်းမယူပါနဲ့အဲတဘာဝပဲဒီချိန်မှာအိုက်မှာပဲပူမှာပဲပူရာတဘောတရားတစ်ခုပဲတရားတဘောတစ်ခုပဲပူရာအိုက်တယ်ဆိုတာခန္ဓာကိုယ်ကယုတ်တရားတွေဖောက်ပြန်နေတဲ့တဘောတရားတွေပဲဖြစ်နေတာတရားတဘောဆိုရင်စိတ်ကလိုလိုချင်းချင်းစုပါလေ ဖြစ်နေတာကိုမကောင်းဘူးလို့တတ်မှတ်လိုက်ရင်မကြိုက်တဲ့စိတ်ဖြစ်လာပါလိမ့်မယ်။အတွေးတွေကိုပြဿနာမရှာနဲ့နော်။
อตุยสุรนันทยาเวชุเสียอายุเมตุยอะไรตัวเดียวกูเวตุยเดินตีตุยเดินตีสุยจะดีหรือไม่ตัวละบาลีเมตุยอยู่มาใจเวเนตุยอยู่เปล่าเอาลงในวิสุยอาลีใส่เลยเมเป็นมาละเลยเมเนาะ เป็นมาละเลยเมเนาะอตุยเนี่ยปัจจัยลุโทรมาพี่ยาวลอบามาพี่ยาวถ้าอายุมันสิ้นเดือดว่าตัวเรามันเนี่ยดูว่าอตุยเนี่ยปัจจัยลุลอบาโทรมาลาลอบาอู้ภาพิลุเลยนะเดียร์ตัวพี่เนี่ยลุเอ้ยนั่นเดียร์พี่เนี่ยลุเอ้ยอตุยว่ามาตุยเอาอัตโนมัติมาอู้ตุยมันตีเอาอัตโนมัติ ไอ้ตีได้ตีได้วันตาตีได้กูตัวสิบเอ็ดแต่เช็ดตีได้แต่เช็ดตีได้แต่ที่ตมาดีวอรี่จะได้เป็นยังไงอารมณ์เราเนี่ยเดี๋ยวดูน่าเลยอ่ะแต่เช็ดตีได้แต่เช็ดตีได้มันตีเดี๋ยวมองหาอันนี้สิเดี๋ยวติงไงนี่เนาะมีลงนี่เพื่อนมีอาทุกอย่าง แต่เส้นสายจีอะคุณรู้ตีนี่หรอเสียเดียวไปรู้นี่เลยอยู่ๆตาตาตีนี่เลยค่ะเสียเดียวมาเชนนี่เลยเงยนี่เลยอีชานี่เลยเงยเด่นนี่เลยไอ้ลูกมาไม่ตีบุษย์ตัดดีแล้วลูกเชนนี่บุษย์ไปรู้นี่มาเลยทีมาลากินเส้นเนี่ยอุตติทาอะไรเนี่ยเสียเดียวตัดดีมาชี้เขียนเพี้ยเดียวเส้นเนี่ย ก็เล่ากวาดเลยถ้าเรื่องต้องจำมีอะไรเนาะแต่ที่นี่นี่เรื่องว่าถ้าเรื่องต้องจำมีอะไรเส้นเชื่อมีอะไรกูเล่าในเรื่องเล่าอย่างตามบูน่าเลยอะไรที่รู้มามันดีเป็นในสิ่งที่เป็นรูปเช่นนี้มาเลย ไอ้มาในเนี่ยเส้นเนี่ยยี่ดามาตัดที่เนี่ยในเนี่ยเส้นเนี่ยเส้นจีโรยาลาไปไอ้กูรู้ตีนี่นะบาปมาเก่าหน้าสีเลยตัดที่ท้าในเด็ดด้วยอายุมามาเส้นซ้านในเด็ดด้วยมาหัวใจเลยมาเส้นซ้ามีบุ เราบาปเพี้ยนเสียนี่ตอนเราเพี้ยนเสียนี่เลยเส้นสามมันดีพี่ตัวกูดูเลยป้าเนี่ยพี่กูดูเสียดีพี่เนี่ยกูดูจูบไปยาเราตีจานี่ยาเนี่ยพี่ตีจานลงเนาะเส้นบาลเล่บาลลงบ้างเส้นเวนเดซาลงบ้าง เดี๋ยวเราไปเราเส้นเวนเดซานเรามาจูบีอากองมาตาเวนจีปีนพี่โยไอ้ลูกตัวพ่อทำยังไม่เท่ากูตัวกูสีบัวไปกูจูกูสีบัวด้วยเราอะไรแต่ช้าเราเดียมาตุ้มยาตัวเดียวเราเนี่ยดีเลยกูตัวยี่เดียวเราเนี่ยสุดละกูจูกูสีบัวแต่เด็กไปเส้นบาลเล่บาลลูกบ้า กูกูแต่งงานลูกชิ้นลูกตีชา
Atau jenuh larawe, ya tahu. Bu mandi, e mandi. Wen mandi, tuan tuan mandi. Paw paw mandi, bay bay mandi. Tipu juga ada, kedua. Aku di sini, aku di ni dah. Kek, bay mama di ni ada mama pun. Si bidah di ada. Masih di dia hal lain saya ada mama bay mama. Si bidah tu dapat awak dan pih ni dah. Sedia dah yang niti ni ada bapa malu le. Kalau ayong ni lain macam apa ni? Kuki cina ayong ni lain macam apa ni? Si dia ayong macam juga. Tu dia ayong macam. Di ni ti lagi. Be ayong pih pih tu tu be buma kau. Bukau nama apa? Ayo mana mia di sini aja be. Di ayo ni orang pilih rosak semua. Tadi pilih dia, tamari pilih dia, pilih dia sudah lupa pilih ni babi. Saya dia ayo juga apa? Boya boya ayo ni di ni lagi apa? Sekarang tadi time main ni dek, tadi ngai ni dek soalnya, tapi biro ngai mana ni, cengkong ni, milo ni pun yang biro tadi thalai ni ya, nunu jaja si la ni. Ay ngai tu cian lobi, cian pada ni, thai ni ngai tu cian ni. Tiupu cuaca mana ni, ngai ni dek soalnya dah mati lu. Tilu mian lor orang ngai ni bismillah, mian lom pun mian atuh. Saat dah ulas senja, ti mian isai ni kezu aibi, aib ngaibi. Macam macam kuku tadi bila, sekarang bateri ni le, sekarang balon ni dale, sekarang bayau ni dale. Tiada tu dia tu sekarang lupa. Aku sekarang mewi pun sekarang alu alu alai. Tu ini dah la, ti ini dah la, ti ini di tu lu mian lau. Tui ni ni mesti tahu. Tui dah ini di bia mah. Atui dia mah mion ni mah mau. Atui udah di thale ka. Selang ayu mah bia. Selang ayu bia mion dua lima. Tui sepih ni deh lu di bia. Tui sepih ni mah di deh. Tui sepih ni mah di deh. Di bingkai kanan pegu biang ayam juga, aduh caca amat siapa ni, mana ini? Yang nak cina nak nak kita kira dia tawa tawa awak dia liwe, turun apa dia tu dorak macam siapa luar ni? ถ้าพิจารณาเลยจะว่าว่าเว้ยพิจารณาเจ้าชีพิจารณามาเว้ยถ้าพิจารณามาเขาบอกว่ายี่จีนะตู้บอกมาอายุสามมันบอกยี่จีเลย
ไอ้นาลาวีสวยยองลาวีสวยคนนั้นลงนั่งลงด้วยมาไหมตบ่าวเอาตบ่าวลูกนั่งลงด้วยมาเตียตบ่าวลูกนั่งลงด้วยมาปีใส่เทมาขันยาแค่ด่าเดียวด่าเดียวตัดดีท่าปะใส่เทมาเนี่ยแค่นี้เลยขันซานี่เอ้าวิธนาลูกขอบาลตัวมันนั่นด่าวิธนาพี่นี่วิสวย เวทนานี่เนี่ยชั่วนานาจินาเวทนาไม่บุญเนาะนานาจินาโยกพบเนี่ยนะโยกะโยกเตียไปสิดีนานาจินาโยกเตียสิกะขันซาดันนันเตียเวทนาสิจะมาขันซาเนี่ยไอ้เวทนาชั่วเลยขันซาเนี่ยเนี่ยตัวเขาชั่วเลย ติไหนติติเสียบ่ติรู้ยาบ่เลยเสียทำไมอันนี้แค่นี้เลยติรู้ยาบ่เลยสิสิสิเนี่ยไหนจะเล่าชีบ่ไอ้ลูกมันนั่งลงในตัวเนี่ยขันร่างมือเลยตัดดีท้าชีนี่เลยมายาเราไม่ขันไหนเราตู้ตู้ลาบีสวยช่วยไปเปลี่ยนไปเปลี่ยนไปรู้ยาบ่เลยตัดดีเลยเนี่ยกาบีเปลี่ยนอะไรเลยเตรียมมาเปลี่ยนบ่าว ไอ้ลูกจีนนี่เปลี่ยนอะไรได้ข้ามายกมาเอาไปลูกเปลี่ยนนอนได้เลยใส่มาเอาไปลูกตัดตาตัวได้เลยเปลี่ยนเล่นตัวได้เลยแต่ที่ดีไปลูกเปลี่ยนไม่สวยเนี่ยแต่อาทุกดำมาเปลี่ยนเบาเปลี่ยนติงเปลี่ยนมาบ้างเลยแต่แกลูกขันน้ำมือชูลูกขันน้ำมือย่อตัวไปลูกใครยังไม่แค่ตัวผู้สวยเนี่ยย่อเสียเปลี่ยนเสียมาลูกเราไปเนี่ย นาราจินาอบยาชูชิงเลยชูโรยาบ้าเสกบาลีตีนี่เลยทาเวตีนั่นละชาติเสียบาชีดีเลยสงสารจีบา เช่นนั้นเดียร์ทุกเช่นสุรามันไม่บานเนี่ยแต่ยาสุราธรรมะอยู่ยาวมากไทยมาเดียร์ทว่าดำมาบุญเนาะดาวทั้งกันทั้งกันจะดีไปบ้างไหมนี่ได้เนี่ยจะดีไปบ้างยี่จิโลแต่แกอาทว่ามาอติมาเปี้ยวอาทว่ามาไทยพูดจูซามาโมชาวพูดจูซามาโมแต่แกจูซามาติพูดจูซาเลยอติสวยเมียพูดจูซา ไอ้ทายาดีท่ารอดได้ที่ทายาดีท่าเลยท่าวิสัญญาชาวเดียร์ร้านชาวเดียร์พี่ใครเนี่ยเล่าได้ค่ะพาไปเล่าเล่าเล่าเล่นตีนี่ว่าชีเล่าเล่นตีนี่ว่าชีดามีนามาตัวอาทุเรียร์กูกูอเมริกันตีนี่ว่าจูซาบะดาวที่เกจูซามาดาวจูซามา ตีนี่เราไม่เปล่าองจูซ่ามาอ่ะตีมาเปล่าองจูซ่ามากูเนี่ยสิเนี่ยมีเนี่ยกัจจาเนี่ยไอ้เมื่อสิ่งต่อเสียเนี่ยสวยเสียเนี่ยหุ่นยาเก่าเนี่ยสุราดีสวยสุดเดียวหุ่นยาเก่าเนี่ยขอรับสวยสวยเมียเมียอาทุนเนี่ยเดียวหุ่นยาเก่าเนี่ยขอรับ
จะเนี่ยใช่ไหมเลยพ่อบอกมันดีบ้านเนี่ยเตรียมทุกใช่ไหมหรือจะพ่อบอกไหมทำไมอยู่มาอาทุกตัวไปสิบบาทเลยปะชูชูซาซาอาทุกอะไรมันรู้อะไรเนี่ยสักอะไรมันเปลี่ยวบ้านเนี่ยอาปู่รู้ดีมันรู้บ้านเนี่ยตั้งไหนกูขันอะไรกูเนี่ยกูสิกัดให้เนี่ยแต่ที่ส่วนเมียลาบาลีมันเตรียมเมียนเตะบาลีมัน ที่อาเสียงตัดเช่นนี้ส่วนส่วนนี้มีอาทุเรียมีอันเดียวเลยขณะขณะด้วยในวิสุทธิ์ดาดดีตมารีริจ้าจ้าด้วยเลยสาอาทุกันจะลุยสังฆาบอยู่ในตัดดีทาวุตโรแคบบาลีมาช่วยจิมเอาไอ้เราตั้งไหนมาเบียวบ้านเนี่ยสังฆาบอยู่ในเชียงเตียอัดลุดโซมัย แต่ดีแล้วหลบเชื่อโซมัยมาเปลี่ยนเนี่ยแต่ดีชินี่ไม่โซยแต่มันเปลี่ยนเชื่อตัวเปล่าอ่ะปูรีมันเปลี่ยนเชื่อตัวเปล่าเชยไหนมาเป็นยังยาวยาวกูอายุนี่เนี่ยกูนี่ปะเฮ้ยป้าป้าเลี้ยมาอ่ะพอรีมันจูรีเปล่ามียามียาตัวเราอายุเยอะมาโมกูกูขานาวุเนี่ยกูใส่กูไปอายุอยู่เนี่ยมา ตัวโลกตัวโลกออกมากู้โลกกู้โลกออกมาไปลูรีมียาลูชินอภิญญาลูรีมียาลูชินสิกาอภิญญายาวยาวดอนเด็ดกู้ขนาดเรียบยามยาเทิดนะที่อายุนี้ยิ่งมันจีบอยู่ในอันนั้นที่อายุจีเลยกูเนี่ยเส้นหนึ่งก้านเดียวอายุจีเลยอะไรตัวพ่อท้าวีอาทอมาที่อาอากงลาบาลี เตียวสั่งเช่าเองเตียวเลยเปลี่ยนสั่งเช่าไปเลยเนาะว่าลูลูจริงๆเตียวลีลีซาซาลีอาทอมาเตียวเลยลาบาเลยเตียวมาอยู่ที่ลีซาโรอาเพียที่ฉันลูกบ้าก็เปลี่ยนเตียวก็ไม่มาลูกบ้านเนี่ยปอดีปอบยามาลูกบ้านเพราะอันนี้นั่นจะดีเนี่ยเนี่ยบุ นี่ได้จะรีบไปบ้างไหมกูกูเลยจะรีบไปบ้างชูเลยชูซาบ้างอะไรอาทบ้างไอ้ยาท่าสักเดียวชูซาบ้างไอ้นี่เรามาจะรีบเลยลงมาไอ้บ้านเนี่ยขนาดวูดีไปหรอไอ้บ้านสิ่งนี้อันเดียวเท่าใช่ไหมไม่ มีบ้านเนี่ย